เสมอว่า กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋น นี่ และหรือว่าฟังกำพังเพยเมืองเหนือเปิ้นว่าหื้อ กิ๋นหื้อปอต๊อง หย่องหื้อปอโต ว่าเลย อันคนอายุสั้น หรือว่าเพราะกิ๋นจุกเกินไปนะ ก็คือกิ๋นเกินไปอะ กิ๋นหนักล้ำไปนะ โอนชุไขมันนี่ว่าเปิ้นว่านะ เปิ้นว่ามันก็ทำหื้อเกิดโรคภัยไข้เจ็บหลายอย่าง คนโบราณเปิ้นเตือนว่า ปากลิ้นฟันดุดประหนึ่งจอบ เดี๋ยวปากเฮาเนี่ยเปิ้นเหมือนคอบบกว่าหลวง จอบนี่ตุ๊ลุงก็บ่ใจ้ฮู้ ตุ๊ลุงก่อนเป๋นนักเรียนนะ ครูครับ ครูครับ จอบคืออะไรครับ คอบบกนั่นก็บ่า ครูเปิ้นบอกเลย คอบบก ก๋าจระเข้นะบ่า ปากลิ้นฟันนี่เปิ้นเปรียบเหมือนจอบ เสมขุดหลุมฝังตั๋วเอง แน่ เสมขุดหลุมฝังตั๋วเอง เหมือนนายพราหมณ์ชูชก มันเปิ้นเอ่ยมาตางพราหมณ์ชูชกนะ ถ้าระวังนะ ถ้าบ่ระวังตันก็ได้จึงสอนไว้ว่า กิ๋นข้าวหื้อไว้ต๋าน้ำ แต่กั๋นเนาะ ปู่พราหมณ์นี่ออกในธรรมเนี่ยมีหมดดู ฟังตุ๊ปีชัยเขา พระครูใหม่เขาเตสน์กั๋นนี่ ต้านพระอาจ๋ารย์สมหมายเขาเปิ้นเตสน์มา มันมีแถวแมงต่องแตกโพละน่ะ ข้อตี้สองนะหลวงเน่อ ฮู้จักประมาณ ก็คือประมาณ ฮู้จักประมาณในก๋านบริโภคอาหาร แล้วก็ฮู้จักประมาณในก๋านพักผ่อนนอนหลับเนี่ย ศรัทธาญาติโยมบางคนนี่นอนบ่หลับ กระส่ายกระสับเป๋นคืนเป๋นคืนนะ กลางคืนเนี่ยหลับสักจีบก็มีเป๋นบางคนเน่อศรัทธา แต่บางคนนี่โหตกหมอนก็เป๋นหลับ หลับง่าย แต่บางคนเนี่ยมันเกินเวลาไปแล้ว มันก็นอนบ่หลับ อย่างตุ๊ลุงนี่เป๋นต้น ก็มันเลยเวลาไปนะ ตุ๊ลุงนะฉันเตือนหลับนะ เวลาว่าเปิ้นออกรายก๋านนะ 8 โมงป๋ายเมื่อคืนนี่นะ ฟังไปฟังไปหลับไปเลย หลับละวิทยุสะดุ้งตื่น ไฟออกมามับ ก็ปิดวิทยุก็ไปห้องน้ำมาก็หลับต่อนะ ก๋านหลับของเก่านี่ก็บ่ใค่หลับอ่ะเน่อ มันจะอั้นโห เนี่ย ฮู้จักประมาณในก๋านพักผ่อนนอนหลับ เพราะร่างก๋ายก็เปรียบเหมือนเครื่องจักรเครื่องยนต์นั่นแหละ ศรัทธาญาติโยมตังหลาย พักผ่อนสายต๋า เอี้ย สายต๋าก็เปรียบเหมือนหลอดไฟอะเนาะ เวลาธรรมชาติตันจัดตารางไว้หื้อแล้วนะ เปิ้นจัดตารางไว้หื้อแล้ว มืดค่ำพักผ่อนนอนหลับนี่ เปิดถนอมแฮง เอาไว้ทำงานในวันต่อไปนี่ แต่ตื่นเจ๊าอากาศแจ่มใส ตื่นมาก็อากาศแจ่มใส จิตใจ๋สดชื่นเบิกบานเน่อศรัทธา ก๋านหลับนอนสนิท เปิ้นว่าพักความคิด เป๋นอายุวัฒนะอย่างดีนะ ก๋านนอนหลับนี่ศรัทธา มันตอดไปหมด เหมือนคนตี้มัน คันหลับนี่มีสตินะ เปิ้นจะหามไปไหนมันก็บ่ฮู้คิง ว่าเปิ้นจะเอาไปนอนตี้ไหนมันก็บ่ฮู้คิง มันมีสติ มันหลับสนิทแล้ว เปิ้นว่าเป๋นก๋านนอนหลับนี่สนิทนี่เพราะความคิดเป๋นยา เป๋นยาอายุวัฒนะอย่างนึ่งนะ ต่อไปข้อตี้สามนะลุงเน่อ ฮักษาธาตุนี่ ฮักษาธาตุ ธาตุตังสี่หื้อสมบูรณ์ ก็เพราะว่าดิน น้ำ ลม ไฟ มันเป๋นปัจจัยสำคัญจ้วยประคับประคองจีวิตหื้อคงอยู่ได้สบายสบายเน่อ หมั่นดูแลแล้วก็ฮักษา ไปหาหมอ นี่ มีหยังเจ็บนิดๆ หน่อยๆ ก็ไปหาหมอเน่อ มา โอ้ ร่างก๋ายเฮาผิดปกติเฮ้ยนะ ก็เหมือนรถนี่ ศรัทธาญาติโยม รถยนต์หยังก็ต๋าม รถเครื่องก็ต๋าม มันมีอาก๋านเนาะ เอ๊ะ มันยังจ๋ามฝัดๆ เนี่ย สต๊อกอยู่ อันนี้นะ ยามมันเจ็บหน่อย ยามมันฮู้อาก๋านนะ เอาไปฟ้าวแป๋งเข้าอู่เนี่ย มันจะเสี้ยงหลายโล แก่เวลาว่า กำมันตั๋วสตาร์ทก็บ่ติดแล้ว เอาไปเต๊อะนะ มันอย่างน้อยนะเป๋นปันขึ้นน่ะเน่อ คนเฮาก็เหมือนกั๋นน่ะ เวลาเฮา เจ็บออดๆ แอดๆ เล็กๆ น้อยๆ นะ มีอาก๋านตางร่างก๋าย เอาธาตุสี่ เอาหยังร่างก๋ายไปปรึกษาหาหมอ หมอเปิ้นก็อาจจะจัดยา เป๋นโรคนั้นโรคนี้เอกอะนะ ข้อตี้สี่ไปเลยโยม เปิ้นว่าฮักษาอิริยาบถยืนเดินนั่งนอน หื้อสม่ำเสมอว่า เปิ้นว่าหื้อเปหื้ออวัยวะนะ ร่างก๋ายของเฮาเนี่ย บ่เฉยชาเจ็บปวด นี่ หื้อทำกระฉับกระเฉงเอาไว้นะ เดิน ก๋านเดินนี่เป๋นก๋านฮักษาอนามัยเป๋นอย่างดีเนาะ นะ ก๋านเดินเนี่ยนะ เตียวนี่นะ ศรัทธา ก็เวลามีก๋านมีงานน่ะ ตุ๊ลุงนี่เป๋นนักเตียวนะ ตุ๊ลุง ตุ๊ลุง อันนั้นมีไหนอะ มันก็เฮาเนี่ย นี่ ใจ๊ไผก็บ่ได้ เอาเฮาเนี่ยเตียวไป ก็เดี๋ยวเปิ้นก็ฮ้อง เดี๋ยวเปิ้นก็ฮ้องเอกอะ เก็บไว้ตี้หั้นตี้นี่พ่องกา ก๋านเตียวก็เป๋นก๋านออกก๋ำลังก๋ายอย่างนึ่งนะ ข้อตี้ห้า ฮักษาความสะอาดสรีระร่างก๋ายของเฮา บ่ว่าจะเป๋นเสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง ตี้นอนหมอนมุ้ง บ้านเฮือนตี้อยู่ตี้อาศัยหื้อสะอาดนะ เปิ้นว่าตลอดเครื่องอุปโภคบริโภค ดังกำตี้ว่า สะอาดกายเจริญวัย สะอาดใจเจริญสุข อันนี้เป๋นกำเปิ้นว่าพังเพยไว้นะ เอ้า ข้อตี้หก เหลือแถมสองข้อลูกเนาะ ข้อตี้หกเปิ้นว่าหื้อดุ เปิ้นว่าเว้นของแสลงอันเกิดโต้ษ ของแสลง มันเป๋นหยังของแสลงเนี่ยนะ ก่อนตั๋วว่า เอ๊ะ ตั๋วว่าอันแก๋งแสลงมันมีหยัง กิ๋นแก๋งของแสลงบ่ได้นะ เนี่ย ก็แก๋งแสลงมันเป๋นหยัง แก๋งบอนก็บ่ใจ้นะ เป๋นว่า เป๋นกำเปิ้นบ่ได้นะลูกเนาะ ตี้ว่าเฮากิ๋นแล้วมันบ่ถูกโรคเฮาอะ อย่างว่ากิ๋นจิ๊นก๋วยเผือก กิ๋นก๋วยเผือกน้ำปู๋ พยาธิบ่สู้นะกะ เปิ้นว่าเปรี้ยวจัดล้ำไป เปรี้ยวนี่แปลว่ามันส้มอะเนาะ มันส้มล้ำไป เค็มก็จิ้มล้ำไป เผ็ดล้ำไป ของเสพติดมึนเมาก็ดี เป๋นว่าเหล้าฝิ่นเฮโรอีน นี่เปิ้นว่าทำหื้อประสาทสมองของเฮาจะเลอะเลือนเสื่อมโทรมไปว่าหั้น ผู้หวังความสุขในจีวิตนะ พึงงดเว้นเจ็ดกิ๋นดื่มนุ่งห่มเนี่ย ก็เรียกว่าข้อตี้เจ็ดกั๋นนะ ผู้หวังความสุขความเจริญในจีวิต พึงงดเว้นเน่อ เอ้ยนะ ต่อไปเป๋นข้อตี้เจ็ด ศรัทธา กิ๋นดื่มนุ่งห่ม ใจ๊สอยหื้อสมดุล หื้อสมดุลกั๋น เรียกว่า เสพของสบายสบาย นี่ หื้อเกิดความปอดีต๋ามกาลสมัยเน่อ ตี้อยู่อาศัยอาคารบ้านเฮือนเหมาะสมกับถิ่นฐาน ประเทศทั้งหมดตี้กล่าวมานี่ เปื้อเพียงสะอาดภายนอกเน่อ เปิ้นว่าเป๋นเพียงสะอาดภายนอกเท่านั้น หรือว่าดีแต่นอกเนี่ย ฉะนั้นก็จะต้องดีและก็สะอาดทั้งร่างกายทั้งจิตใจ๋โตย มิฉะนั้นเนี่ย เปิ้นเขียนว่ามิฉะนั้นจะเข้าทำนองตี้ว่า นอกพริ้งในโพรง งามนอกบ่งามใน คนเฮานี่เปิ้นว่าสิ่งสำคัญตี้สุดนั้นก็คือใจ๋เนาะ ในสมัยปัจจุบันนี่เปิ้นว่า จะหันกั๋นว่าคนป่วยก็ดีนะ ตี้เป๋นโรคใจ๋เนี่ย กั๋นเนี่ยมีจ๋ำนวนมากนักนะ ศรัทธา ป่วยโรคใจ๋ก็คือความเครียดหยังต่างๆ นะกะ มันกึ๊ดหยังต่างๆ ไปหมดอะนะ คนป่วยโรคใจ๋เนี่ยนะ กึ๊ดเถิงลูกเถิงหลาน กึ๊ดเถิงอนาคตะ กึ๊ดเถิงข้าวของเงินคำสัมปติ กึ๊ดเถิงครอบครัว กึ๊ดเถิง โรคภัยไข้เจ็บมันมาเบียดเบียน มันเกิดไปหมดแล้ว อันนี้แปลว่าโรคใจ๋ ลูกหลานตานเต้าอยู่ บ่อยู่ถ้อยฟังกำ อี้น่ะเนาะ ก็จะมันเตอะปรุงวางนะลุงเน่อ ไปกึ๊ดหาเขาเนี่ย มันต่างวัยไปแล้ว ก่อนนี่เฮายังฮ้ายเหลือเขาเกิน อย่างถ้าเกิดก็ป่อยมันเกิด ถ้างูเกิดก็เอาหกมายำมันก็แล้วเริงอะเด้อ นะ แหมหน่อยเขาตึงถ้าเกิดได้ เพราะว่ามันมี เปิ้นเรียกว่าหยังก็ จุดอิ่มเขาเหมือนกั๋นน่ะนะ มันป่นขอดมันแต่ดีเอง แล้วก็มีฤทธิ์โดยร้ายแรง อันนี้เปิ้นหมายความว่า โรคป่วย คนป่วยตางจิตใจ๋น่ะ มีจ๋ำนวนมากว่ะ นะ มีฤทธิ์เดชร้ายแรงกว่าโรคก๋ายหลายร้อยเต้าอะ โด โรคจิตโรคใจ๋นี่นะ แต่คนเฮาก็บ่ค่อยนะ บ่ค่อย บ่ใค่นะกะ บ่ใค่เฉลียวใจ๋กับโรคใจ๋กั๋น แน่ มัวเมากังวลกับเรื่องก๋ายเสียส่วนมากเด้อ ตางพระพุทธศาสนาของเฮานี่เปิ้นก็หื้อข้อ ตางพระพุทธเจ้าของเฮานี่เปิ้นสอนหื้อไว้ข้อนึ่ง เปิ้นสอนไว้ข้อนึ่งว่าหยัง สติจิตตะ สจิตตะ ปริโยทะปันนัง นี่ ก๋านทำจิตใจ๋ของตนเนี่ยหื้อผ่องใสนะลุงเน่อ คือปราศจากอารมณ์เศร้าหมองขุ่นมัว เมื่ออารมณ์เฮาเสียบ่มา เมื่ออารมณ์เฮาเสียบ่มาเบียดเบียนเนาะ หมายความว่าอารมณ์เฮาบ่เสียกั๋นนะ บ่เขียนผิดก้า เมื่ออารมณ์เฮาดีบ่เสีย บ่มีหยังมาเบียดเบียน สุขภาพจิตของเฮาก็จะอิ่มเอิบเนาะ มีก๋ำลังก๋าย ก๋ำลังความกึ๊ด มีก๋ำลังใจ๋สมบูรณ์เนี่ย ศรัทธาญาติโยมนะ แล้วก็วิธีตางเนาะ วิธีตางฮักษาสุขภาพพลานามัย อนามัยตางใจ๋นั้นของพระพุทธเจ้านั้นเปิ้นมีอยู่ เปิ้นว่าหื้อมีอายุยืนยาวนั้นก็คือ นึ่ง เนี่ย มีข้อนึ่งนะลุงเน่อ จ๋ำไว้เน่อ ใค่มีอายุหมั้นยืนยาวนะ ข้อนึ่ง ชำระจิตใจ๋หื้อบริสุทธิ์ นี่ สอง บ่ผูกโกรธ บ่ไปโขดเกลียดหยังใผเน่อ สาม มีเมตต๋า บ่พยาบาทจองเวร สี่ บ่กึ๊ดเถิงสิ่งตี้ล่วงแล้วไป ห้า บ่เพ้อฝันสิ่งอันมาบ่เถิง หก จงกึ๊ดในแต่สิ่งตี้จะทำในปัจจุบัน คือบ่าเดี่ยวนี้เต้าอั้นเหียเน่อนะ อันเนี้ยนะ มีอยู่หกข้อตวยกั๋นนี่ ศรัทธาญาติโยม โรคใจ๋ หรือว่าสนิมมันอยู่ในจิตในใจ๋ก็ตั๋วฉกาจตี้ระบาดอยู่ในหมู่ปุถุชนคนเฮานั้นมีอยู่สามตั๋ว สามตั๋วตี้ฆ่าคนมานักต่อนักแล้ว หยังล้ำเหลือ เปิ้นสังคมมนุษย์เร่าร้อน หื้อมา หื้ออันสังคมมนุษย์เร่าร้อน พินาศบั้นไลฉิบหายล่มจม ระทมทุกข์ ระทมทุกข์ประหัตประหารกั๋นนับบ่ถ้วนแทบจะทุกวันเวลานาทีนั้นก็คือสัง สนิมตั๋วแรกสำคัญก็คือ นึ่ง โรคอยากนะ โรคอยากก็คือ หรือว่าโลภะเนี่ย โลภะ ความละโมบโลภมากนี่ โลภะนี่นะ ความโลภอยากได้ของเขามาเป๋นของเฮา เอ๊ะกะ ลักษณะอาก๋านอยากได้ อยากมี อยากเป๋น ทุกอย่างล้วนเกินขอบเขต บ่มีกำว่าเปียงปอเน่อ ความโลภนี่นะ ยิ่งได้ยิ่งหิวกระหายว่ะนะ แตนตี้จะได้แล้วก็สมอยากแล้วก็จะสุขสบาย มันกลับบ่อั้นสักกำ นำความเดือดร้อนมาสู่ตนเอง ยิ่งได้ยิ่งมีนะ ยิ่งหันแก่ตั๋ว เออ นั่น ยิ่งได้ยิ่งมีก็ยิ่งหันแก่ตั๋วอะ ถ้าบ่ได้ก็ตุ๊กข์ใจ๋แถมแล้ว กัดกุ้มใจ๋เสียใจ๋ เถิงตรอมใจ๋ต๋ายก็มี เสียผู้เสียคนไปก็มีว่าหลวงเอ้ย นะ เสียผู้เสียคนไปก็มีนะ วิกลจริตไปก็มีนะ วิกลจริตไปก็มี นอกจากนั้นยังไปเบียดเบียนคนอื่นตวย เถิงกับลบราฆ่าฟัน หื้อล้มหายต๋ายจากกั๋นก็มีนะ เพราะความอยากเป๋นนาย ทำหื้อใจ๋มืดบอด ใจ๋มืดใจ๋บอดฮะ นะ ละเมิดกฎหมายและก็ศีลธรรม พึงแก้ด้วยสัง ธรรมโอสถ คือสันโดษ แน่ สันโดษ ความสันโดษ ก็ยินดีในสิ่งตี้เฮามีนะ แล้วก็เปิ้นว่าความสันโดษเนี่ย เปิ้นมีปอด เปิ้นมีไป เฮาก็ยินดีสิ่งตี้เฮามีอยู่นะ ยินดีตี้ เปิ้นว่า เฮ้ย ก็หลงนาน ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เต้าอี้จีวิตเฮาก็มีความสุขแล้ว เอ้ยนะ หลวงหนานเปิ้นจั่งเอาเป๋นสโลแกนเปิ้นน่ะ เปิ้นก็บอกว่า บ่ละเมิดสิทธิของคนอื่น ถ้าป่อยหื้อเป๋นทาสของความอยาก อาก๋านของจิตใจ๋ก็จะวิปริตเต๊อะ หันผิดเป๋นถูกไปนะ เช่น มหิจจตานะ มหิจจตานะ ก็คือเกิดความนัก เกิดความมักมากนะ มักมากนะ มีนิสัยกอบโกยหันแก่ได้ของตั๋วเองเป๋นใหญ่นะ พึงแก้ด้วยธรรมะคือมัตตัญญุตา เนี่ย มัตตัญญุตาเนี่ยแปลว่าสัง แปลว่าความฮู้จักปอนั่นเอง ความฮู้จักปอเนี่ย มัตตัญญุตา ฮู้จักปอ จักปอปันเปิ้นมา เปิ้นเฮาพ่อง เปิ้นพ่องเฮาพ่องอะกะ ปาปิจฉา ปาปิจฉาเนี่ยก็อยากได้ทางลัด ในทางเสื่อม เนี่ย อยากได้ทางลัดทางเสื่อม บ่อยากลงทุนลงแรง อยากมีเงินแต่ก็ขี้คร้านทำงาน อยากดีเด่นก็กลับประพฤติชั่ว พึงแก้ไขโดยธรรมโอสถข้อใด กุศลฉันทะวะ คือความปอใจ๋ในก๋านกระทำความดี มายาเจ้าเล่ห์เจ้ากล ปิดบังซ่อนเร้น ไร้ศีล เพราะว่าไร้ศีล ไร้สัตย์ ไว้ใจ๋อยาก จึงพึงแก้ไขด้วยธรรมะข้อโอสถข้อใด ก็คือสัจจะเนี่ย สัจจะคือความจริงใจ บูชาความจริง สัจจะคือความจริงใจ ละเพยะ ละเพยะเนี่ย เป๋นคนตี้ว่าประเภทขี้โม้โอ้อวดเนี่ย ตั๋วบ่มีดีแต่ก็อยากจะอวดดี มีปมด้อย แต่อยากจะมีปมเด่น นี่ บ่มีความฮู้แสดงภูมิอวดฮู้ เนี่ย โอ้ เฮานี่ฮู้หมดอะ เอ้ยนะ นะ อยาก แปลว่า อยากหื้อคนอื่นยกย่องตั๋วเอง นะ เป๋นประเภทระฆังดังเอง ไม่ได้มีคนตี เนี่ย ระฆังดังเอง มีคนตี๋ก็ตั๋วเก่านั่นก็ตี๋ตั๋วเก่า เอาหัวเหลนนั่นน่ะ เต็ง เต็ง เออ เข้าทำนองคน แปลว่าเข้าทำนองคนจนอวดโก้ คนโง่ คนโง่อวดฉลาด เนี่ย แปลว่าต้องเยียวยาด้วยธรรมะข้อใด คือข้ออัตตัญญุตา เนี่ย อัตตัญญุตาก็คือหื้อสำนึก หื้อสำนึกพื้นภูมิตั๋วเองกะ ภาวะฐานะของตน เจื้อโรคหรือสนิมในใจ๋ตั๋วตี้สองนั่นหรอ เนี่ย ขี้เม่งตั๋วตี้สองก็คือหยัง คือความเกลียดชัง เนี่ย ความเกลียดชังก็คือความจังอะ หรือว่าโทสะ นี่ โทสะฮ้อนเหมือนกับไฟ เหมือนกับไฟมีกับผู้อัน ผู้อยู่กับผู้ใดนะ ถ้าว่าไฟนี่มันเผาจิตเผาใจ๋ ลนจิตลนใจ๋ ทำหื้อบุคคลนั้นร้อนเร่า ร้อน ฮ้อนเนื้อฮ้อนโต ฮ้อนก๋ายฮ้อนใจ๋หมดอะนะ เผาก๋ายเผาใจ๋บุคคลนั้น หื้อเร่าร้อนทุกคืนทุกวัน เนี่ย บ่มีวันเสื่อมคลายเน่อ ถ้าเฮา ก็แปลว่าถ้าบ่มีขันติธรรมคอยดับไว้ ก็จะลุกลาม จะลุกลามขึ้นไปในใจ๋ปู้นเน่อ เป๋นคนตี้ว่าโหดเหี้ยมอำมหิตดุร้ายคล้ายกับยักษ์กับมารว่าดู ข่มขู่ดุด่าใจ๊อาวุธเข้า แปลว่าใจ๊อาวุธเข้าตี๋ ตี๋ลันฟันแตงกั๋น ถ้าปล่อยไว้มันก็จะเป๋นเจ้าของครองใจ๋เฮาเน่อ นี่ โทสะนี่นะ โกรธคือโง่ โมโหคือบ้า อย่างนี้เนาะ ประมาณเนาะ ก็มันจะมีเหมือนกั๋นกู้คนน่ะ ฉะนั้นแล้วแต่ใผจะระงับยับยั้งได้นะ ความโกรธนี่นะ บางทีนี่คนเฮานี่นะ มันตึงเถิงตี้แล้ว มันตึงถามหาใผดู ความโกรธนี่นะ ทำหื้อคนติดคอกไปหลายคน เพราะหยัง เพราะว่าอารมณ์ชั่ววูบ บางทีก็ไปตี๋เปิ้นก้า ไปแตงเปิ้นก้า ไปยิงเปิ้นก้าน่ะ อารมณ์ชั่ววูบนะ เพราะว่ามันมามิ่งเดียวเอี้ย นี่ นั่นแหละก็คือความโกรธนั่นเองนะ มันก็จะกัดกร่อน กัดกร่อนนิสัยใจ๋คอคนดี อันดีงามจ๋นหมด บางคนนี่เป๋นคนวัดคนวาเนาะ สมมุตินะ เวลามันใจ๋หินใจ๋ป๊อดมาละ มันตึงกึ๊ดเยียะนี่นะ เปิ้นว่าดุจขี้เม่งกัดกร่อนเหล็กหื้อแหลกละเอียดไปฉันนั้น นี่ ขี้เม่งมันเกิดกับเหล็กนะลูกเนาะ ขี้เม่งนี่นะ มันเกิดกับเหล็ก เหมือนกับสนิมอะนะ ยังมีบริวารติดต๋ามอีก เช่น โกธะ เนี่ย โอ้ อันนี้ความโกรธทั้งนั้นเฮ้ย ความโกรธยุหื้อฉุนเฉียวเกรี้ยวกราด นี่ พาลหาเริงเคืองขุ่น มัทรุดุดันใผและใผโดย ต่อใผและใผโดยไร้เหตุ เหตุผลไตร่ตรอง นี่ มักจะเป๋นคนอ่อนแอ เปิ้นว่ามักเป๋นคนอ่อนแอขี้ขลาด หวาดกั๋วก๋ำลังใจ๋ ไปข่มเหงเต็งเต็ก เปิ้นข่มเหง จึงโกรธง่ายวะนะ ความคิดก่อกรรมทำลายมากขึ้นนะ มีมากขึ้นนะ คิดก่อกรรมกระทำความลายหื้อเปิ้นซ้ำนักขึ้น ก๋านทำก๋านอู้ก๋านคิด ขาดปฏิภาณไหวพริบเน่อ เพราะจะถูกสนิมความโกรธทำลายหมดสิ้น อุปมาเน่อ แปลว่า อุปนาหะ ผู้โกรธ คิดแต่จะหาโอกาสพยาบาทปองร้ายจองเวรคนอื่น พึงแก้ไขโดยธรรมโอสถข้อใด เอ้า โอ้ ข้อเมตตาพรหมวิหารธรรมเน่อ ข้อเมตตานี่นะ เมตตาธรรม วิหาร พรหมวิหารธรรม หื้อฮัก แปลว่าหื้อฮู้จักฮัก สงสาร ยินดี ปอใจ๋ในลาภผล เกียรติยศจื้อเสียงของคนอื่นเนี่ย เรียกว่ามุทิตาหื้อเขาเต๊อะ จะไปอิจฉาริษยาเปิ้น บุญเปิ้นได้เนาะ เปิ้นได้ยศได้ฐานะ เฮาก็ไปแสดงมุทิตาจิตเปิ้นเนี่ย ต๋าหังเฮามายังมาเถิงเต๊อะเนาะ แตนตี้จะโกรธ เฮาก็ แตนตี้จะโกรธอิจฉาริษยาเขา หื้อฝึกหัดใจ๋หื้อมีเมตตา เปิ้น หื้อเปิ้นลมเกิด ลมเจ็บ ลมต๋าย หื้อได้ฮับความสุขหื้อพ่องนี่นะ หื้อได้ฮับความสุขอะ พลอยยินดีกับเขาตี้เปิ้นได้มี ได้ดีมีสุข โรคชิงชังนะ แปลว่าโรคชิงชัง รังเกียจสนิมใจ๋ ก็จะเหือดแห้งไป และเอาโมหะกำเหรอ โมหะความหลงมีลักษณะคลุมเครือ เจอง่ายไร้เหตุผลเน่อ ตัดสินใจ๋อะไรอะหยังก็มักจะผิดพลาดเน่อ เป๋นคุณ แปลว่าเป๋นคุณหรือจะเป๋นโต้ษ เป๋นคุณหรือว่าเป๋นโต้ษ ตางเสื่อมหรือตางเจริญบ่ฮู้ หลงตั๋วเอง แปลว่าหลงโลก โกรธหลง จ๋นชนิดตี้ว่ามึนเมา เนี่ย นักเข้านักเข้าก็ลืมโต เป๋นปัจจัยหื้อลืมป้อลืมแม่ นี่ ญาติโยมตี้ ญาติปี้น้อง ลืมไปหมด ลืมญาติปี้น้อง ป้องปาย ลูกหลานตานเต้าก็ลืม ลืม เปิ้นว่าลืมโผ ลืมเมีย ลืมลูก ตลอดเถิงผู้ตี้มีพระคุณครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ อันตรายยิ่งกว่าลืมชาติศาสนากั๋นเน่อ ลืมทุกสิ่งทุกอย่าง ดังกำตี้ว่า หลงโลกลืมต๋าย หลงก๋ายลืมแก่ หลงโผหลงเมีย จ๋นปอลืมป้อลืมแม่ หลงเข้าของสมบัติลืมศาสนา กำกลอนค่าวจ๊อยบ้านเฮาเปิ้นก็มีว่า หลงเหยหลง เข้าดงดานป่าไม้ หลงอยู่ได้ 20 วัน หลง เพราะว่ายังฮู้ ยังฮู้ปอกปิ๊ก กลับหน้าหลัง กลับหน้าคืนหลัง หลงใจ๋หลงกำ กลับคืนอยากใบ้ หลงกำนี่หลงคืนอยากนะ แก้โดยธรรมโอสถข้อใด คือสติสัมปชัญญะเน่อ สติสัมปชัญญะนะ พึงพิจารณาเหตุผลโดยปัญญา ฮู้แจ้งหันจริง หมั่นกึ๊ด หมั่นถาม หมั่นสังเกตนะ หนักแน่นในเหตุผล อย่าหูเบาเจื้อง่าย เพราะว่าโลกงมงายก็จะหายไปเน่อ จะไปหูเบาเอาเปิ้นว่านะลูกเน่อ โดยอำนาจบุญกุศล อันป้อแม่ปี้น้องศรัทธาต้านสาธุชน ต้านผู้ฟังตางบ้านตางจองตังหลาย ได้บำเพ็ญบุญมาวันนี้ฟังเตสน์ฟังธรรมนะ ก็ขอคุณพระแก้วเจ้าตังสามประก๋าน สิ่งศักดิ์สิทธิ์ตังหลาย รวมกั๋นเป๋นบุญญาฤทธิ์ประสิทธิ์ประสาทหื้อศรัทธาต้านผู้ฟังตังหลาย หมดตุ๊กข์หมดโศก สิ้นโรคสิ้นภัย เจริญไปโดยอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล ดังตี้ตุ๊ลุงได้แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปลง เอาปอนหื้อกั๋นเน่อ เอาปอนธรรมหื้อกั๋นเน่อ ศรัทธาเน่อ เอาปอน ตุ๊ลุงก็พักเบรกสักกำ แล้วก็มาเล่านิทานต๋อนสองเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง จิบน้ำก็เดียวกั๋นเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักจิบน้ำจุ่มคอ มีแฮงอู้ต่อ เตียวไปเตียวมา ยืดเส้นยืดสาย ปะกั๋นแถมโซ่งนึ่งสุดท้ายเนาะ มาอู้มาจ๋าในรายก๋านสารธรรมยามแลงยามบ่าย ก็ตุ๊ลุงก็จะมาทุกวันจันทร์นะ มาวันจันทร์ เวลาเนี้ยนะ ตี 3 บ่าย 3 โมงเถิง 5 โมงเนาะ วันเสาร์แล้วนี่ ต๋อนเมื่อแลงค่ำ 6 โมงเถิง 2 ทุ่ม ตุ๊ลุงก็บ่ได้เข้ารายก๋านสักกำนะ คืนเวลา น้องเจเจก็เลยนิมนต์พระอาจ๋ารย์เน้นหลักมาเข้ารายก๋าน ต้องขอขอบคุณพระอาจ๋ารย์เน้นหลักเน่อ ตี้เปิ้นมาแบ่งเบาภาระตุ๊ลุง วันนั้นก็เป๋นวันเก็บโคเนาะ วันเสาร์ตี้ 2 ก็เก็บโคเนาะ งานใหญ่มีแล้วก็เลยเก็บครอบเก็บโคกั๋นกะ ก็พระอาจ๋ารย์เน้นหลักเปิ้นก็มาแตนไป เอี้ย ศรัทธา สำเตอก็เปิ้นอยู่ก็เฮาแตน กั๋นเฮาบ่ได้อยู่ก็เปิ้นแตนกั๋นไป อย่างนะ ศรัทธา เปิ้นศรัทธาได้ง่อมได้เหงากั๋นเนาะ อันนี้ก็ประกาศเรื่องพระบรมสารีริกธาตุหื้อหน่อยเนาะ คือตางประเทศอินเดียนะ รัฐบาลอินเดียนะ เปิ้นก็จัดหื้ออันรัฐบาลไทยเนี่ย ได้จัดพิธีฮับก๋านอัญเชิญพระบรมสารีริกธาตุ และก็พระอรหันตธาตุของพระสารีบุตร แล้วก็พระโมคคัลลานะ จากสาธารณรัฐอินเดียมาประดิษฐานเนาะ มณฑลพิธีต้องสนามหลวงกา แล้วก็มาตางภาคเหนือเฮา ก็คือตี้พืชสวนโลกเนาะ เปื้อว่าจะหื้อศรัทธาสาธุชนเฮาได้สักการะปู๋จากราบไหว้ใก้ชิด มีนึ่งครั้งในจีวิตเน่อ ศรัทธาญาติโยมตังหลาย ตี้เฮาจะได้มีโอกาสเข้าใก้กับพระบรมสารีริกธาตุ พระอรหันตธาตุนะ ซึ่งก็เป๋นนิมิตหมายโอกาสอันดีกำแล้วนะ ศรัทธาญาติโยม ซึ่งก็ตั้งแต่เวลา 17 นาฬิกาเนี่ย เปิ้นก็หื้อเข้า เปิ้นเอาบัตรคิวเลยวะ เปิ้นมีบัตรคิวกั๋นนะ ศรัทธา ฉะนั้นก็เฮาก็จะได้จัดพิธีเจริญพระพุทธมนต์ เสริมสิริมงคลหื้อกับศาสนิกชนตี้เขาเคารพกราบไหว้สักการะปู๋จา ยังพระบรมสารีริกธาตุ และก็อรหันตธาตุของพระสารีบุตรและพระโมคคัลลานะ โดยแต่ละพื้นตี้เปิ้นก็จะมีพิธีเจริญพระพุทธมนต์ต๋ามอัตลักษณ์ของแต่ละพื้นตี้อย่างยิ่งใหญ่เน่อ วันนั้นเปิ้นเอาไปอัญเชิญไปตี้สนามหลวงกรุงเทพฯ คนมาชมมาไหว้กั๋นนะ 900,000 คนว่ะ ศรัทธา นะ จัดขบวนกั๋นยิ่งใหญ่เลย ซึ่งก็กระทรวงวัฒนธรรมมุ่งหวังจะหื้อพุทธศาสนิกชนประชาชนโดยทั่วไป ทั้งชาวไทยและก็ชาวต่างชาตินะ รวมถึงศาสนิกชนตี้พำนักพักอยู่ต่างประเทศและก็ประเทศเปิ้นบ้าน ได้มีโอกาสมาสักการะปู๋จายังพระบรมสารีริกธาตุและอรหันตธาตุครั้งนี้ ครั้งนึ่งในชีวิตเน่อ ศรัทธาเน่อ โดยก๋านนำ เปิ้นว่าหลักธรรมความเชื่อตางของศาสนาเป๋นกลไกสำคัญในก๋านเชื่อมโยงความร่วมไม้ร่วมมือศาสนา และก็ส่งเสริมคุณธรรมของประชาคมโลก เปื้อสร้างความสงบสุขแก่มวลมนุษยชาตินะ เปื้อความเป๋นสิริมงคล รวมทั้งได้ร่วมสืบสานสืบทอดพระพุทธศาสนา หื้อดำรงคงอยู่อย่างมั่นคงยั่งยืนสืบต่อไป นี่ อันนี้ก็ตางคณะสงฆ์อำเภอดอยหล่อเปิ้นก็จะไปนะ ดูเหมือนจะเป๋นวันตี้ 6 ก็หาได้ ลุงก็ลืมไปแล้วเนี่ย คณะสงฆ์อำเภอดอยหล่อเนี่ยเปิ้นจะได้ไปสวดมนต์ตวยนะ ศรัทธาญาติโยมตังหลาย ดังนั้นเฮาจะไปก็ไปได้เน่อ บ่ได้ไปอยู่ไก๋ก็คืออยู่ใก้ๆ ไหว้ก็ได้เน่อ ศรัทธาเน่อ ครั้งนี้นะ เป๋นโอกาสอันดีอันงามเนาะ ศรัทธาก็ไปสักการะปู๋จากราบไหว้กั๋นเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะมอบข้อคิดหลักธรรมกำบ่าเก่าหื้อศรัทธาได้ฟังสักกำเนาะ ก็เดี๋ยวก็มาอู้กั๋นต่อแถมนะ คติธรรมอันนี้เปิ้นว่า ต้าน ผอ. ผู้นึ่งเนี่ยเปิ้นเข้าไปเยี่ยมตางโรงพยาบาลก้านี่ ไปมีข้อคิดตางต้าน ผอ. หื้อฟังเนาะ ศรัทธา หื้อฟังกั๋น เพราะว่าฟังไปฟังไปก็ได้คติธรรมนะ ของต้าน ผอ. ต้านนี้นะ น่าฟังมากครับ แนวคิดจาก ผอ. คือผู้อำนวยการโรงพยาบาลแห่งนึ่งเน่อ เปิ้นได้ เฮาบ่ได้เป๋น ผอ. ตลอดหรอก เนี่ย เปิ้นว่านะ ขนาดเปิ้นเป๋น ผอ. นะ เปิ้นก็ตนตั๋วของเปิ้นนี่ เฮาบ่จะได้เป๋น ผอ. ตลอดหรอก เป๋นแค่ตั๋วสมมุติตี้ทำหน้าตี้อยู่ในขณะนึ่ง เป๋น ผอ. ตลอด ลุงนาม เป๋น ผอ. ก็ต๋อนตี้ว่าลุงนามในหนังสือตี้บุนโต๊ะทำงานเต้าอั้น เนี่ย ต๋อนตี้ไปตรวจงานคนไข้ เฮาก็เป๋นหมอ แต่เดินตางไปหน้าโรงพยาบาล ถูกรถถิ่ม รถต๋ำ รถจุน เฮาก็เป๋นคนไข้ เนี่ย เฮาก็ก๋ายเป๋นคนไข้ ไปสอนหนังสือ เฮาก็เป๋นครูนะ แต่ถ้าครูเดินตางมาปอดี เฮาเคารพ เฮาก็เป๋นลูกศิษย์เปิ้น เป๋นได้สองอย่างนะ ศรัทธาเนาะ กลับไปเถิงบ้านไปเจอภรรยา เฮาก็เป๋นสามี ถ้าว่าไปเจอลูก เฮาก็เป๋นปอ นี่ ถ้าเฮาไปเจอใส่ปอ เฮาก็เลยเป๋นลูกของปอแถมกำ นี่ นี่ ถ้าเฮาไปเจอยาย เฮาก็ก๋ายเป๋นหลานไปเลย นี่ มันมีหลายระดับนะ ศรัทธาเนาะ คนเฮา ถ้าเฮาไปเจอหลาน เฮาก็ก๋ายเป๋นต๋า เป๋นป้อหลวงแม่หลวงเขาไปเหีย เนี่ย โดยสรุปก็คือ เฮาเป๋นผู้ โดยเป๋นสมมุติตังนั้นนะ แม้แต่ตั้งจื้อนี่ก็เหมือนกั๋นน่ะนะ กำว่าจื้อนี่เฮาก็แปลเอาโลด ตั้งสมมุติว่าจื้อแก้ว จื้อคำ จื้อดำ จื้อแดงนี่ก่ะ นะ กำว่าจื้อแก้วทั้งหมด แก้ว แก้ว มันก็จะเหลียวมาหมดอันนี้ อันนี้ก็สมมุติจื้อนะ ในขณะตี้ทำหน้าตี้นึ่งๆ เต้านั้นปรากฏเนาะ สรุปก็คือ เป๋นโดยสมมุติขณะตี้ทำหน้าตี้ขณะนึ่งๆ เต้านั้น นี่ เปิ้นว่านะ แล้วมนุษย์ก็ไปหลงตั๋วเองว่าเฮาเป๋นอันนั้น เป๋นอันนี้ เป๋นตำรวจ เป๋นทหาร เป๋นครู เป๋น ผอ. เป๋นกำนัน ไปยึดติดกั๋นเอง บ่ได้ โดยเปิ้นว่านะ ในนึ่งนะ ศรัทธาเปิ้นว่า มีความหมายของก๋านเกิดมามีจีวิตนึ่ง จีวิตของเฮานี่คือคล้ายๆ กับเป๋นนักท่องเที่ยวอะ นะ เฮาเกิดมาในโลกใบนี้นะ จีวิตคนเฮานี่ก็คือนักท่องเที่ยว อยากไปแอ่วตี้หั้นหื้อสนุกสนาน อย่าไปแบกหนัก นี่ อย่าเอาเป๋นเอาต๋ายนะ จะไปเป๋นเอาเป๋นเอาต๋ายล้ำไปนะ สิ่งตี้เจอบางครั้งบางทีมันเอาไปพักตี้นอนนี่เนาะ โอ้ วันนี้เฮา บางครั้งเฮาได้ไปพักตี้ดี โอ้ ก็หาความสุขจากมันนะ นอนพักมีความสุข แต่บางเตื้อบางทีเฮาไปได้หอพัก ห้องพักตี้บ่ดี เฮาก็กึ๊ดในใจ๋ว่า เออ เป๋นหยังนอนคืนเดียวบ่ได้ ปุ๊กเฮาก็ไปอ่ะ อี้ก่อนมันแล้วใจ๋ มันปรุงดีนะ มันปรุงดี กำว่าผู้คนตี้ผ่านเข้ามาเนาะ ทำดีต่อไปไว้นักๆ นะ หลง ฟังไว้เน่อ ทำดีต่อไปไว้นักๆ เพราะมันจะเป๋นความทรงจ๋ำตี้ดีในเวลาเฮาจากลากั๋นไป นี่ เนี่ย ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลานนั่นเนาะ เปิ้นว่ามองฟ้าบ้าง เอาเท้าไปแช่ในลำธารบ้าง นี่ หมายความว่าผ่อเมืองฟ้าพ่องหลง เอาตี๋นไปแจ่ในน้ำเหมืองพ่อง น้ำลำธารพ่องเนี่ย อย่ามัวแต่ให้ความสำคัญกับความไม่สะดวกเล็กๆ น้อยๆ ระหว่างเดินทางเนี่ย เวลาเดินทางนะ มันมีหยังหน่อยก็จ้างมันนะ ถนนทุกสายมีดอกไม้บาน จงมองหื้อหันนะ ผ่อเน่อ ไปนำต๋าหนตางข้างตางนะ มันมีดอกไม้บาน เฮาก็ผ่อหื้อหัน อย่าฟังแต่เสียงฟ้าฮ้องนะ จะไปฟังกาเสียงฟ้าฮ้อง จะไปมองกาก้อนขี้หมา เออ เปิ้นว่าอี้นะ ศรัทธาเปิ้นเขียนไว้ โอ้ ก้อนขี้หมามันคือแล้วเนี่ยนะ โลภมากลาภหายน่ะ ปี้กับน้องฮบกั๋น เออ ไล่น้องหนีนี่เนาะ สุดท้ายปอก็ไปบอกขุมทรัพย์ตี้จุมโปกนี่ ขุดเอานี่เป๋นคำตังนั้น ก๋ายเป๋นคนร่ำคนรวย อ้ายขึ้นคอยแท้หมอ ไปขุดนี่เป๋นว่าเป๋นก้อนขี้หมา ตึงบอกว่ามันใจ้คำสักกำ ความกตัญญูเนาะ อย่าไปฟังแต่เสียงฟ้าร้อง แล้วก็มองแต่ก้อนขี้หมา นี่ ถ่ายรูปหลิ้นได้ แต่เก็บไว้ในความทรงจ๋ำไว้ดีกว่า นี่ ซื้อของติดมือ ติดไม้ติดมือมา แต่อย่าไปซื้อนักล้ำไป จ๋นก๋ายเป๋นไอ้บ้าเฝ้าสมบัติ นี่ จีวิตของคนเฮานี่ก็คือเป๋นนักท่องเที่ยว อย่างตี้ว่าเจ้าน่ะ คือว่าจีวิตของคนเฮานี่คือนักท่องเที่ยว ทุกตี้คือตางผ่านนะ คือตางผ่านนะลูกนะ ต้นไม้สวยๆ งามก็จริง แต่ว่าเฮาก็เอาไปบ่ได้นะ เฮา โอ้ ไม้ต้นนี้ไม้สักนี่ เล่าจ๋นหลุด พอตัวยางเต้นได้นะ เฮาก็เอาไปตวยบ่ได้ แม้แต่ข้าวของเงินคำสัมปตินะ ตี้เฮาล่วงลับดับขันธ์ไป ก็เอาไปตวยบ่ได้สักอย่าง ติดต๋ามเฮาไปมีขาวกับดำ บาปกับบุญ นะศรัทธานะ แล้วก็พบพาน พบพานจนผูกพัน ถึงวันก็ต้องจากลากั๋นไป นี่ศรัทธาญาติโยม ต๋อนตี้เฮาจากลากั๋นนี่ก็ทำดีไว้กั๋นนะ ยามเช้าชมตะวันขึ้นที่ริมทะเล ในยามเจ๊านะหลวง ยามเย็นชมตะวันที่จะหยอดลุ่งเขาน่ะ มันจะเข้าฮูน่ะ ตะวันถ้าเข้าฮูละ จะปัดเหลี่ยมผาไปเลยอ่ะ เฮาผ่อตะวันตกก็โมนได้ ความจริงเฮาอันตะวันตกมันตะวันแดงนะ ผ่อ แต่ตุ๊ลุงเกยจุกผ่อนะ อดเอานะ อดเอาผ่อนะ มันแดงเนี่ย โอ้ มันลุ่งไปมันก็จัดโวยเหมือนกั๋นเฮ้ย ตะวันมันตกนี่นะ เข้าไปก็ว่าเดี๋ยวแวบนี่หายแซบ ยามเช้าชมตะวันขึ้นที่ริมทะเล ยามเย็นชมตะวันหยอดลงเขา นี่ มันจะลุลับเหลี่ยมผาไปน่ะ ทุกสิ่งคือเรื่องชั่วคราวเท่านั้น เนอะศรัทธาเนอะ ทุกสิ่งคือเรื่องชั่วคราวเท่านั้น และเราก็แค่นักท่องเที่ยวที่มาเยือนแล้วก็จากไป แน่ เปิ้นว่าไอ้เนี่ย ฮู้เข้าท่าเนอะศรัทธาเนอะ เฮามาแอ่วตวยกั๋นเนี่ย อยู่บุนโลกใบนี้นะ เฮามาแอ่วตวย มาชมเนาะ แล้วมันก็ไป มาแล้วมันก็ไป เนี่ย ใผมันยั่งยืนต่อไป ก็มาแล้วก็ไป แต่ต้องใส่ใจ๋กั๋นและกั๋นในขณะตี้ยังมีลมหายใจ๋อยู่ นี่ ผ่อกั๋นเน่อ โลงเน่อ ขอบคุณบทความดีๆ ของอาจ๋ารย์ชัย ทองขันเน่อ จบปอดี เข้าท่าเน่อศรัทธา อันนี้เป๋นสิ่งสมมุติขึ้นมากั๋นนะ จะไปลืมเน่อศรัทธาเน่อ ใจ๋ใส่กั๋นดีๆ อาจจะเป๋นสีสามีภรรยาก็อยู่กั๋นออมชอมกั๋นนะ จะไปผิดพ้องหมองใจ๋กั๋น ยุคนี้สมัยนี้ต้องเอาก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เพราะว่ามันล่อแหลม จะไปผิดเถียงหัวกั๋น ไอ้อื่นก็ยั้งหื้อผ่อง กั๋นมันล่วงละเมิดไปแล้วมันไปหมดอะ อย่าไปตี้ฮ้านกลาง ไผมันต้องห้ามนะ มันปิ๊นใจ๋ได้ ปิ๊นใจ๋ตี้อาจ๋ารย์พระครูกัลยาณปราโมทย์ ไอ้นั้นมันเปิ้นเมาเหล้าเนาะ งุ่มแง่ งุ่มแงกน่ะ มันยังกั๋วต๋ายอยู่นะ มันยังใส่แมสอยู่นะ มันต๋ายกับอันนั้นแหละ มันไอ้อื่น มันคนเฮาเนี่ย คือเป๋นหยังก็ต๋ามแล้วลูก มันก็กั๋วต๋ายเหมือนกั๋น ลูกตุ๊กก็กั๋วต๋ายอ่ะ ก็กั๋วนี่เนาะ ต้องว่าคือกั๋นอะ เออ เอา อันนี้ว่ากั๋นสุมาเน่อ แล้วเป๋นหยังก็มักใผมักมันอะ เฮ้ย มันคือเฮาจะมาสมัยก่อนเฮาโตะ ฮะ อย่ามาจูงเฮาเนี่ย เออ เอานี่มาว่ากั๋นเนี่ย ได้ยินก่อนโตะ โอ้ ยังอันนั้น ปอแล้ว ปอแล้ว ว่ายัง ฟังนี่ก่อน ว่าอู้แล้วอู้แหมมาเนาะ เออ เอานี่มาว่ากั๋นนั้นเนี่ย ยังเกิน ยังเกิน อันนี้เป๋นกำบ่าเก่านะลุงเน่อ กำบ่าเก่าเล่าไว้นะ เป๋นกำบ่าเก่าของหนังสือปะครูอำนวย กาลำพัดของแม่แดงรัตนาเน่อ ดอกตะล่อมป่าข่อยใต้ ก็เปิ้นเขียนว่า โอ้ น่าฟังเน่อ สะเน่อ อันนี้นะ เป๋นกำบ่าเก่านะ ฟังนะ เปิ้นว่า ไต่โขบ่ป๊น จะไปฟ้าวหุมก้นโยนฮาว นี่ เออ ไปว่าเปิ้นเตอ โตยังไต่โขบ่ป๊นเตอเนี่ย เปิ้นจะมีกำหนึ่ง กำคนเฒ่านี่เน็ดนะ ศรัทธาญาติโยมเนาะ เปิ้นตีความหมายว่า คือ ไต่โขยังป๊น จะไปฟ้าวหุมก้นโยนฮาว เอาฮาวขวางไว้น่ะนะ อย่างว่าแก้วลืมคอนนะกะ แก้วลืมกลอนนี่กะเนาะ กอนน่ะ นกมันเกยจับหั้นนะ มันจะไปหุมกอนเนี่ย นกหนีมันจะไปหุ้มกอน มันจะปิ๊กมาจับตี้เก่าอยู่ก็ได้ นี่นะ อันนี้ไต่โขจะไป ไต่โขบ่าป๊นจะไปเฝ้าหุ้มก้นโยนฮาว ก็แปลว่าอย่างอี้นะลุงเน่อ ข้ามสะพานยังบ่ตันป๊น อย่าไปฟังโดดโลดติ้นนะ กระโดดโลดติ้น ความหมายนั้นก็คือหมายความว่าเตือนคนตี้มีอายุยังน้อยอยู่เนี่ย มีอายุยังหนุ่มยังน้อย อย่าไปสอบตำหนิติเตียนคนตี้เป๋น สว สูงวัยอะเนาะ อย่างเฮาเกยติอี่แม่กะ นะ มาเสียหูขี้มือแม่กำร้อนอะ อี๋ ตะอี่ก็บ่ได้ ลุกมาก็มาเสียหูขี้ ตะอี่ก็บ่ได้ แหมหน่อยสูเขาตึงแต่ฮู้ แต่กะ ฮู้แต่นี่บ่โตกั๋นไปตี้ไหนกั๋นขาดแว่นนี่นะ โอ้ บ่ได้อ่านหนังสืออะนะลุงเน่อ อยู่นี่ก็ต้องใจ๊แว่นนะ ต้องใจ๊แว่น เพราะว่าสายต๋านี่มันก็ไปกำน้อยกำน้อยเนาะ แต่ก็ชมเชยสายต๋าของแม่ยายพรเน่อ ยายพร 79 บ่ได้ใส่แว่น โอ้โห ต๋าเปิ้นอย่างดีเนาะ ของเปิ้นติดเนื้อติดตั๋วมาเนาะ หยังก็ต๋ามเน่อ อันของมันติดแต่ตั๋วมานะ รถลาหยังก็ต๋ามเน่อ เอามาเปลี่ยน โอ้ อะไหล่มันหมด อย่างตุ๊ลุงอะเนาะ ซื้อแว่นต๋ามานี่กู้งานน่ะ ยามเมื่อเปิ้นมีงานวัดนะ อันนึ่งก็บ่ใจ้แปง 50 60 ซื้อไว้หั้นน่ะ มันขี้หาย มันขี้ลืมนะนี่ เอามาใส่ก็เป๋งลึ่งเนาะ และตี้อันตุ๊ปี้แมวเนาะ ตุ๊ปี้แมวนี่เปิ้นจื้อหยังนะ กฤษณะเนาะ พระกฤษณะเอกอะ สุภกิจ สุภกิจ เปิ้นไปอยู่ปู๊น เด่นใจ๋แป๋ปู๊น ซื้อถวายตุ๊ลุง 2,000 ป๋ายอะ เก็บไว้ในตู้ลิ้นชักเอาหน่อย ตุ๊ลุง ตุ๊ลุงมันบ่ใจ้หนุ่มอยู่อี้ตลอดนะ มันจะไปติ๊กๆ อะ ก็เดี๋ยวอันเลยวัยไปก็ แก้วมันก็ กระจุกมันก็ไปดี มันจะได้เปลี่ยนกระจุกอะ เฮากั๋วมันหายน่ะเนาะ โอ้ เถิงไหนอะ ความหมายเปิ้นติว่า ยังหนุ่มยังน้อย จะไปติคนตี้เปิ้นมีอายุนักนะ โดยตี้บ่กึ๊ดว่าสักวันนึ่งตนเองก็จะต้องมีอายุมาก จะต้องเป๋น สว และก็จะได้มา อาจจะได้ทำอะหยังผิดๆ พลาดๆ อย่างอี้เหมือนกั๋น แน่ ศรัทธาญาติโยมเนาะ หลงๆ ลืมๆ แล้วเดี๋ยวตุ๊ลุงอะ เตียวจากห้องใหม่มานะ อาจจะมาเอาหยังตี้สถานีอะ มาเถิงตี้ลืมไปแล้ว ตั้งเก๊าทำไม เอ๊ะ เฮาว่าจะมาเอาหยังเนี่ย ลืมไปเนี่ย อันนี้นี่ว่าหมั่นๆ เน่อเนี่ยนะ ศรัทธา ข้าวสุกไหนไป ไฟแจ้ง ไฟลุกตี้ไหน แล่นบ่ดี นี่นะ เปิ้นว่านะ เนี่ย เปิ้นเปรียบเปรยนะ เปิ้นว่าข้าวสุกตี้ไหนไป ไฟลุกตี้ไหน โบราณเปิ้นก็บอกว่าบ่ดี ความหมายนั้นก็คือ กำตำหนิติเตียนคนตี้เกียจคร้าน มักง่ายว่ะโด ตื่นขึ้นมาแล้วก็บ่หุงข้าวหุงป๋า บ่แหมกิ๋นหยังสักอย่าง เอาแต่ไปซื้ออาหารสำเร็จ นี่ แต่กั๋นเนาะ เปิ้นว่าหื้อนึ่งข้าวหื้อแหมกิ๋นในพ่อง ทำอาหารในพ่อง ผีหอผีเฮือนเปิ้นจะได้กิ๋นอ้ายข้าวอ้ายน้ำว่ะ เปิ้นว่านะ อ้ายข้าวอ้ายแกงนี่นะ แล้วก็คนตี้ชอบแสหาเรื่องอี้นะ เปิ้นว่านะ โดยตี้เรื่องนั้นบ่เกี่ยวกับตั๋วเองสักน้อย นี่ เป๋นคนหาเรื่องเดือดร้อนมาใส่ มาสู่ตนเอง ต้านว่าบ่ดี นี่เปิ้นว่านะ เนี่ย ไฟ อันนี้เป๋นกำสอนเนาะ กำบ่าเก่าเล่าไว้แต่เมินละ ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟัง ไฟแจ้งมีตี้ไหนไปตี้หั้น เปิ้นกิ๋นเล้งตี้ไหนไปตี้หั้น เนี่ยนะ ว่าประมาณนั้นเนาะ อ่ะ จบลงไปเนาะ ข้อคิดตังหลายต่างๆ หื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋น มีแถมข้อคิดนึ่งเน่อ อันนี้ก็เอาของปี้ใหญ่บรรจง กันทวงศ์ น้ำดิบเน่อ มาว่าแถมกำ กิ๋นอกกิ๋นใจ๋นะ กิ๋นอกกิ๋นใจ๋ เกี่ยวกับคติธรรมของผู้นำ ผู้นำของเมืองจีนเนี่ย แปลว่า คบกันด้วยใจ ถึงจะเป็นอมตะเน่อ เปิ้นว่านะ เปิ้นว่าจาใด ประธานาธิบดีจีนนะ สีจิ้นผิง เอโด จื้อเปิ้นนะ เปิ้นมาเยือนเกาหลี ไปปาฐกถา ตี้มหาวิทยาลัยแห่งนึ่ง ใจ๊กำพูดบางประโยคดังต่อไปนี้เน่อ นี่ เปิ้นว่าถ้าเฮาคบคนโดยผลประโยชน์ ผลประโยชน์นั้นบ่มีก็เลิกคบกั๋นไป นี่ เอาได้ผลประโยชน์กับกั๋นเนาะ คือผลประโยชน์ร่วมกั๋น แต่ว่าฝ่ายนึ่งบ่ได้ผลประโยชน์ก็เลิกลากั๋นไป บ่เป๋นอมตะ แล้วก็ต่อไป ถ้าเฮาคบกั๋นด้วยบารมี บารมีเฮาหมดไปก็เลิกลุ่มกั๋นไป บ่คบกั๋นอะนะ มันมีบารมีแล้วเว้ยอะ แล้วก็เฮาคบกั๋นโดยอำนาจ อำนาจหมดก็ทิ้งกั๋นไป สมัยแต่ก่อนนี่เฮาเป๋นปุตโต เฮาเป๋นผู้อำนวยก๋านกำสั่งก๋าน มีหยังก็เขาขึ้นสู่ลุงหาเซ็นแก๊กเดียวได้นะ หัวขึ้นได้ปอมันแห้งอะ ตึงวันตึงวันนะ เขาก็มาหา เขาก็มา โดยว่าเฮายังมียศถาบรรดาศักดิ์ มีอำนาจ เซ็นหั้นเซ็นนี่ เวลาเฮาจบแล้วเนาะ หมดราชก๋านแล้ว เลยว้าเหวนะ ว้าเหว มีใผเข้ามา มีใผมากับแล้วเอ้ยนะ ก็คือหมดอำนาจแล้วเนาะ ก็ทิ้งกั๋นไป เฮาคบกั๋นโดยความพิศวาสนะ ความพิศวาสหมดไปก็เจ็บปวดนี่ มีเพียงกับ แปลว่ามีเพียงคบด้วยใจ๋ ถึงจะเป๋นอมตะ นี่ คบกั๋นด้วยใจ๋นะ ถนอมน้ำจิตน้ำใจ๋กั๋นไว้เน่อ ศรัทธา ทะนุถนอมคนตี้มีบุญวาสนากับเฮา ตี้คนตี้เปิ้นฮักเฮา ทะนุถนอมเวลา ทะนุถนอมเวลา กึ๊ดแต่สิ่งตี้ดีๆ ฮู้บุญฮู้คุณ เตียนหื้ออันมีความจริงใจ๋ คบกั๋นด้วยใจ๋ มิตรภาพกัลปาวสาน จบ ศรัทธาญาติโยม อันนี้นะ ประธานาธิบดีกั๋นเน่อ ของจีนนะ ขอบคุณปี้อ้ายไตโฮเน่อ บรรจง กันทวงศ์ ส่งเข้าประกวดเข้าทาเน่อ เป๋นคติธรรมตี้น้อมนำมาเนาะ ศรัทธาญาติโยมตังหลาย คติธรรม เอา ก็เดียวกั๋นเน่อ ศรัทธา อันนี้ก็เป๋นคติธรรมนึ่ง เอาอันนี้มาว่ากั๋นนะ ความหวัง ความหวัง เปิ้นว่าเป๋นอัน อย่าคาดหวัง อย่าคาดหวังใดๆ นะ อย่าคาดหวัง ทำการใดอย่าคาดหวังหลังจากนี้ หากเรามีความมุ่งมั่น จงทำซะ ความโลภอยากพาเวียนว่ายในวัฏฏะ ทุกสิ่งจะเสื่อมสลายไปไม่ยั่งยืน นี่ กำกลอนโจ่หัวละ เปิ้นว่าก๋านทำความดีนั้น จื้อได้ จื้อก็บอกอยู่แล้วว่าเป๋นความดีตี้เฮาทำเฉพาะนั้นแล้ว เมื่อว่าเฮาทำความดี แล้วจิตใจ๋ของเฮาก็ได้เกิดก๋านหวังดีใดๆ เกิดก๋านคาดหวังใดๆ บ่เกิดความหวังใดๆ ตอบแทนอะนะ อย่าหื้ออันใดมาตอบแทน เฮาเป๋นอันขาดว่าเฮาทำดีแล้วก็จะต้องได้รับ คือใจ๋ว่า เฮาทำดีแล้วจะต้องได้สิ่งตี้ตอบแทนขึ้นมา เอ้ยเนาะ เพราะว่าก๋านคาดหวังอันนี้เต้ากับจิตใจ๋ของเฮานี่ ก็ก่อเกิดกิเลสขึ้นมาแล้ว เกิดความอยากได้ อยากมี อยากเป๋น ในสิ่งตี้ทำนะ และก็นั้นก็เต้ากับว่าเฮาเนี่ยก่ำลังเอาจิตเอาใจ๋ของเฮาไปฝากไว้กับอนาคตะ อนาคต ซึ่งมีแต่ความบ่แน่นอนเนี่ย เพราะหยัง เพราะว่ามันยังมาบ่เถิงเตอ ก็กึ๊ดดูเอาเองกั๋นก็แล้วกั๋นว่า ก๋านตี้เฮาเอาจิตใจ๋ของเฮาไปฝากไว้กับเรื่องตี้ยังมันบ่มาเถิง บ่มาเถิงเฮาเตอ ไปรอคอยแบบลมๆ แล้งๆ อี้วะ ก็จะเป๋นจริงหรือว่าบ่เป๋นจริงหรือเปล่านั้นก็บ่ฮู้ เพราะบางคนชอบหวังอะหยังเกินตั๋ว มันเป๋นไปบ่ได้ เพราะว่าหยัง แล้วมันก็จะมีแต่ความตุ๊กข์ขนาดไหน เพราะบนโลกใบนี้นะ มันบ่มีหยังหรอกตี้จะสามารถเป๋นเจ้าของ เฮาจะครอบครองสิ่งทั้งโลกนี้ก็บ่ได้ ตลอดกาลตลอดไป ขนาดว่าสังขารก๋ายร่างก๋ายของเฮานี่ก็ยังต้องแก่ ต้องเจ็บ ต้องต๋ายไปเลยนะ ฉะนั้นเลยนะ ฉะไหนเลยเฮาจะสามารถเป๋นผู้ตี้ครอบครองอะหยังอะหยังตลอดไปได้เล่า ครอบครองบ่ได้ เพราะกำว่าตลอดไปนั้นมันเป๋นบ่ได้ บ่มีจริง ทุกๆ สิ่งทุกๆ อย่าง ล้วนตกอยู่ในอำนาจแห่งอนิจจัง ทุกขัง อนัตตา เฮาก็ยังคงเวียนว่าย ต้องเวียนว่ายต๋ายเกิดนะ อยู่ในวัฏสงสารไปบ่ฮู้จบบ่ฮู้สิ้น อันนี้แหละก็คือสาเหตุแห่งตุ๊กข์แล เมื่อว่าเฮานี่นะ ฮู้ได้ดังนี้แล้ว ฮู้สาเหตุแห่งตุ๊กข์แล้ว เฮาก็ควรจะหยุดยั้ง และเฮาก็จะต้องตัดเส้นตางเดินแห่งก๋านเดินเกิดดับได้เช่นเดียวกั๋น ดังกำตรัสสอนของพระพุทธเจ้า เปิ้นได้ตรัสไว้ว่า เราหยุดแล้ว ท่านสิยังไม่หยุดยั้ง ยังบ่หยุดเต๋อนะ ปฏิบัติหน้าตี้ของเฮาในปัจจุบันหื้อดีตี้สุด เต็มตี้ตี้สุด แค่นี้แหละก็เพียงพอแล้วสำหรับชีวิตของเฮาตี้จะมีคุณค่า และก็มีความสุขแน่นอน นี่ จบลงไปศรัทธา ก็เข้าท่าเน่อศรัทธา คติธรรมสอนใจมาในอินเทอร์เน็ตของพุทธิธรรมคนเดิม ยังมีแถมหลายบทหลายต๋อนอยู่นะ เปิ้นก็มีกำกลอนแถมสองสามต๋อน โอ้ หลายเหมือนกั๋นเน่อ เปิ้นว่า อย่าคาดหวัง ตั้งใจทำให้เต็มที่ ชีวิตนี้จึงมีค่าน่าสรรเสริญ หากว่าเรานั้นมั่นใจในการก้าวเดิน เติมรสชาติให้ชีวิตจากนี้ไป หวังสิ่งใดอยากจะได้ในสิ่งนั้น จิตของเราจะยึดมั่นเกินไปไหม ใช่ทำดีแล้วจะต้องได้อะไร มีอะไรได้ทุกอย่างดังใจปอง ยาวอยู่เหมือนกั๋นแหละเนาะ เอาเหตุตาอี้เกิน ศรัทธาญาติโยมตังหลาย ความจริงมันก็ได้มีหลายบทอยู่นะ แต่ก็เอาเหตุตาอี้ก่อน ก็เดี๋ยวตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญในกลุ่มคืนเฮาสักกำเนาะ คืนบ่ใจ้คืนก็บ่เป๋นหยัง ก็ฟังกั๋นไป ก็เกี่ยวกับว่าเฮาจะตานแต้นธรรมาสน์เน่อ แต้นธรรมาสน์แก้วตี้เปิ้นขึ้นไปเตศน์ธรรมนั่นนะ แต้นธรรมาสน์แก้วนี่ก็คือเฮาจะเอาไปเป๋นโคตานแสดงมุทิตาจิตตี้เมืองฝางปู้นเน่อ ในช่วงนี้ใผจะร่วมทำบุญตานแต้นแก้ว แต้นธรรมาสน์หลวง ก็ติดต่อได้ แล้วก็เอาไปฝากฮอมได้เน่อ ถ้าว่าตังเจียงฮาย เวียงป่าเป้า ก็ไปตี้ตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน ถ้าไปลำปางก็ไปฝากได้ตี้ต้านพระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิตเนาะ แล้วก็ถ้ามาตังละปูนเจียงใหม่ก็ดี ก็เอามาฝากไว้ตี้พระครูอภิวัฒนวิกรม เปิ้นก็จะได้รวบรวมนะศรัทธา มูลค่าความสามัคคีของธรรมาสน์นี่ 60,000 ก่อนเน่อ ปุโร ใค่ขึ้นเตศน์ได้กำเนาะ 60,000 นี่นะ ปุโร ใสวัดวาดเน่อศรัทธาเน่อ ซึ่งก็งานทำบุญฉลองอายุวัฒนมงคล 6 รอบ 72 ปี๋ 51 พรรษาศรัทธา ในเมตตาบารมีธรรมพระเดชพระคุณท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ อันเป๋นเจ้าคณะอำเภอฝางเน่อ เจ้าอาวาสวัดพระพุทธบาทอุดม น้ำบ่อซาววา แล้วเปิ้นก็จะมีก๋านทำบุญฉลองเสนาสนะ ภายในวัดพระพุทธบาทอุดมตวยเน่อ ตำบลเวง อำเภอฝางศรัทธา โดยตี้ก่อนจะไปตานนะ เฮาจะไปตานกั๋นในวันตี้ 21 นะ เวลาก็ 9 โมงเป๋นต้นไป 21 มีนาปู้นนะ เดือนหน้าเนี่ยก่ะ เออ เดือนนี้ก่ะเนาะ โอ้ เดือนหน้า เยียะเมษาก่ะ เดือนหน้า แล้วเฮาจะไปพำนักพักกั๋น ไปธรรมสัญจรกั๋นตี้วัดปางปอย ปางปอยก็ตี้อำเภอฝางเหมือนกั๋นนะ วัดปางปอย เฮาจะไปหลับไปนอน จะไปพบปะกับปี้น้องศรัทธาปางปอย ตี้วัดปางปอยหั้นเนาะ แล้วก็จะไปตกแต่งห้างดาตานกั๋น ณ ตี้หั้น ไปแป๋งโคตาน ไปไห้ไปฮอมกั๋นตี้หั้น แล้วเฮาก็จะไปฮอมกั๋นน้ำกับไฟกั๋นไปตี้วัดปางปอยตวยอีกอะเนาะ เป๋นตี้หลับตี้นอนนะ จากนั้นก็คณะสงฆ์ทุกท่านเนาะ ตี้เปิ้นออกรายก๋านก็ดี คณะศรัทธาญาติโยม แต่จะติดต๋ามลามตวยไป ไปหลับไปนอนกั๋นก็เจิญเริ่มเดือนนี้มันจะปอยยามหนาวแล้วเนาะ ไปหลับไปนอน หรือว่าใผบ่นอนจะไปวันตี้ 21 นั้นก็ได้นะ มุ่งตรงไปตี้วัดพระพุทธบาทอุดมไปเลยก็ได้นะ แล้วว่าจะไปฟังเปิ้นธรรมสัญจรกั๋นก็ติดต๋ามลามตวยไปกั๋นไป ตี้วัดปางปอยเนาะ โดยเมตตาบารมีธรรมอาจารย์พระครูอภิวัฒนวิกรมนำทีม คณะครูบาอาจ๋ารย์ก็หลายก้อหลายตุ๋น ตังสาย ตังดอยหล่อ ตังป่าซาง ตังละปูนเจียงใหม่อี้เนาะ แล้วก็ไปตังสายลำปาง ไปตังสายเวียงป่าเป้าอี้นะ ก็ถ้าว่าตังสายตังเมืองฝางก็ไปฝากฮอมกั๋นได้เนาะ ตี้คุณแม่จงดี เชื้อกันทา หมื่นป๋ายแล้วเนาะ สายตังเมืองฝางนะ โอ้ เปิ้นมาแฮง ก็ฮอมกั๋นก็บ่ต้องฮอมหลาย ก็เอามาได้หลายๆ ก็คือหมายความว่าฮอมกั๋นหนักๆ หลายคนนี่ก่ะเนาะ จะได้ซ่อยห้อยต๋ามกั๋นไปนะ จะได้เป๋นพลังอันยิ่งใหญ่ แสดงพลังแห่งผืนสีขาวก็ดีเนาะ นักฟังรายก๋านก็ดี นักจัดรายก๋านก็ดี จะได้ไปแสดงมุทิตาจิตกับพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ อันนี้เปิ้น โอ้ย เปิ้นมีความตั้งใจ๋มุ่งมั่น เปิ้นก็ฟังรายก๋านเฮา เฮาก็ฟังรายก๋านเปิ้นนะ เปิ้นตั้งวิทยุไว้ โทรดังไปไก๋นะ แผวดอยลางปู้นเนาะ เปิ้น โอ้ ถ้าเปิ้นตั้งไว้ก็เฮาไปฮู้จักกั๋น ฮู้จักต๋ามเสียงนี่ก่ะเนาะ จากนั้นก็เจิญนะปี้น้องจาวเมืองฝาง จาวแม่อาย จาวไชยปราการ ก็ไปร่วมกิ๋นร่วมกะ ร่วมตานตวยกั๋นเน่อ ตี้วัดพระพุทธบาทอุดม ในวันตี้ 21 มีนาคม แล้วก็ในวันตี้ 20 ก็ไปปะกั๋นตี้วัดปางปอยเน่อ ไปกิ๋นไปตานกั๋นเนาะ ใผตี้ว่าจะเอาโฮงตานไปตวยก็ได้ นี่ อาจจะเอาภัตตาหารไปถวายพระสงฆ์องค์สังฆเจ้าก็ได้ อี้นะเนาะ ไปร่วมกั๋นนะ ช่วงนั้นก็บ่มีก๋านมีงานหยังนักอะ ฝนก็ตึมตกเตอเนาะ เกียมเน่อเกียมโตกั๋นเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะลองตักขอตังหลายพอกั๋นเน่อ ตังหลาย แลงนี่มันบ่มีหลายหรอ ตังหลายนะ พระครูณรงค์ เอาอันนี้ก่อนกะ พระครูณรงค์นี่เปิ้นอยู่ปู้นโด เปิ้นอยู่วัดอันทุ่งผึ้ง ตำบลทุ่งช้าง จังหวัดน่านนะ เปิ้นก็ทักมาตังไลน์ ไหว้สานะครับเด้อ ตุ๊ปี้รงค์นี่เปิ้นก็เป๋นพระครู ก็เป๋นสหธรรมตวยกั๋นตึงตุ๊ลุงเนี่ยนะ เปิ้นก็ ก่อนเปิ้นก็อยู่วัดป่าตาดเนี่ยนะ เปิ้นก็ไปสร้างบารมีปู้นนะ ลุกหันไปห้วยโก๋นก็บ่ไก๋อะเนาะ แล้วก็กลุ่มคลื่นสีขาว 143 ตวยเน่อ แม่บุญทวี ตะออด นี่ปี้น้องน้ำเพิบพระนะ ฟังกั๋นอยู่เนาะ วัดเหล่ามณฑาทิพย์ 60 ตวยเน่อ เจริญปอน พุทธิธรรมคนเดิม อันนี้ในเมตตาบารมีธรรมหลวงปอพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้เน่อ เจ้าอาวาสวัดแม่ตื่น พระเจ้าหลวงเน่อ ก๋ายไปก๋ายมาก็ยกมือไหว้ไปขอปอนกับพระเจ้าหลวงได้นะ โอ้ แม่ครูเพลินทิพย์ เพลินพิศ ทิพย์พฤกษ์เนี่ย ไหว้สาตุ๊ลุงฟังอยู่เจ้า อันนี้ไปอยู่บ้านแป้นนะ คุณแม่สิรินทิพย์ บุญเลิศ แม่สิรินทิพย์นี่เปิ้นก็ฟังอยู่กรุงเทพฯ ปู้นน่ะเนี่ยนะ ฟังอยู่เน่อเจ้า คุณโยมนวลนิช ชาวชาติ ก็ฟังอยู่ แม่เดือนเพ็ญ ทิมวางเนี่ย หนองหาน น้ำบ่อหลวง ฟังอยู่เน่อเจ้า แม่สมผัส อันนี้แม่ย้อยสันทราย ก็ฟังอยู่ โยมยุพิน หอมมาลา หรือว่าปี้น้อยจากแม่โยก ฟังอยู่ก๋างเวียงเจียงใหม่ สันละก๋าง แล้วก็นวลนิด นวลสิริ หินเขียว สลับว่าหินขาวกำ เพราะว่านิทานก็ม่วนดีอี้นะ อันนี้ก็ขอบคุณหลายๆ เนาะ ตี้เปิ้นตั้งใจ๋ฟัง ศรัทธาญาติโยมตังหลายก็จะไปดีลืมเน่อ งานกิ๋นงานตาน ตังนี้ตังไปตังหน้าก็หลายตี้อยู่ งานปอยหลวงปอยลาม งานปอยล้อ หรือว่างานประเพณีต่างๆ ห้าปิงผ่านไปก็หกปิง เจ็ดปิง แปดปิงเข้ามา วันธรรมดาแถมอีกอะ ศรัทธาเฮาก็จะมีกิ๋นมีตาน ใก้ตี้ไหนก็ไปตี้หั้น สายปี้สายน้องเนาะ ไปกิ๋นตานตี้ไหนก็ดี ก็ขอเจิญกั๋นได้เน่อ อ้าว สุนีกองบุญนะ ตักมาตังหลายแถม ต๋อนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศเล็กๆ น้อยๆ ปันโอกาสหื้อศรัทธา ปี้น้องท่านผู้ฟังตี้อยู่ตังหอตังเฮือนตังบ้านตังจอง ลองโทรก็เข้ามาตักตายนะ แจ้งผลก๋านฮับฟังก็ดี ก็เจิญกั๋นได้เนาะ 089-955-6506 อ้าว เจริญปอน รีพาย ตลาดตะวาย สายบัวตะนาว โอ้ แม่อ้ายมาละ แม่จันสมเนาะ โอ้ย ขึ้นงานมาบ่าเดี่ยวนี้ คนใดจะฝากซองอัน เปิ้นจะอันไข่หอมมันเนี่ยกะ ต้น หลังกาดแม่สาว ดีกะ ดีกะ เอาหอมตี้แม่จงดีน่ะเน่อ สันเปียวสันต้นหวังปุ๊บเจ้า แล้วก็เข้าไปหอมตี้วัน แม่วันดี แม่จงดีเนาะ เจ้า จงดี ยินดีหลายๆ เน่อ เจ้า หลายคนอยู่ เจ็ดแปดคนอยู่เจ้า เดี๋ยว เดี๋ยว สาธุ สาธุ เจ้า ฟังอยู่นะเจ้า นมัสการเจ้า แม่อ้ายมาแล้ว แม่อ้ายนี่ก็ปุ้น แม่อ้ายหลายฝาง เจริญปอน นมัสการเจ้า โอ้ ยายพร ร้องวัวแดงเนาะ สันก๋ำแปงเจียงใหม่ ฟังเจ้าแล้วก้า ก็ฟังแต่เจ้าแล้วลูก ฟังไปติ๊กๆ เน่อ สาธุ สาธุ ชัดเจน ฟังฝายหินเนาะ เจริญปอน สาธุ อันนี้ แม่อัน แม่อ้วนเจ้า แม่อ้วนเนาะ อ้วน แม่นางอ้วน เจ้า อันนี้ ชัดเจนดีนะ อยู่ร่องกองข้าวเนาะ เจ้า ร่องกองข้าว สันก๋ำแปง ชัดเจนดีเนาะ เจ้า ชัดเจนดี เอา ยินดีแม่นางอ้วนหลายๆ เน่อ เจ้า สาธุ สาธุ โอ้ เปิ้น ออกเนาะ พุกใจ้แหละ พุกนี่ก็ อาจ๋ารย์เชื้อ อาจ๋ารย์เชื้อ ท่านสมุ ท่านพระสมุพงศกร ธรรมทีโป ผู้ช่วยเจ้าอาวาสวัดม่อนฤๅษีกะ วันก๋านนะ เจริญปอน นมัสการเจ้า โอ้ หลวงพ่อกฤษไหว้สาครับ นมัสการ เป๋นกี่รอบ เดี๋ยวสองรอบเนี่ย รอบเดียวสองรอบใช่ไหม สองรอบแล้วเหรอ พุทธอุทยานปางโมกข์ ไม่ได้เปิดสักกำ เมื่อก่อนปีนี้ผมเปิดมา อาจารย์บอกว่าเปิดแล้ว มันไลน์มาบอกว่าอาจารย์ติด เปิดโทรศัพท์แล้ว นมัสการครับ อ๋อ ครับ ไหว้สาครับ หลวงพ่อกฤษ เจริญปอน กราบไหว้สาเจ้า ฟองคำ บ่อทองเจ้า โอ้ ปี้น้อง ฟังแม่ฟองคำเนาะ เจ้า ฟังอยู่เจ้า บ้านบ่อทอง ชัดเจนดีเจ้า เจ้า เจ้า ไหว้สาเจ้า เจ้า แม่ฟองคำนี่ฟังตลอดเน่อ อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอน อัน ชัยปราการเนาะ เจ้า หนองบัว หนองบัวชัยปราการ ฟังชัดเจนดีเจ้า พระบาทอุดมมา เจ้า พระบาทอุดม ดีกะ ดีกะ ชัดเจนดีเนาะ ไหว้สาเจ้า เจริญปอน สาธุ สาธุ 089-955-6506 เจริญปอน เจ้า สาธุเจ้า ต้านนั่งโยมแม่ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋หื้อเน่อเจ้า แม่จันทร์ศรีสุขาเนาะ เจ้า แจ่งหัวลิน ชัดเจนดีนะแม่เนาะ เจ้า ชัดเจนดี บุญฮักษาเน่อ เจ้า สาธุ เจ้า สาธุ สาธุ เมืองฝางมาแล้ว เจริญปอน ไหว้สาครับลุง อ๋อ ปคน ครับผม ปคน มาแล้ว ก็วันหยังก็ เรียนแล้วนะ บ่ได้โทรหาท่าน แต่กะเนาะ วันกลางวันเนี่ยได้ยินถี่อยู่ก้า ได้ยินถี่ก็ท่านดี อ๋อ ดีก้า จะลองวันเกิดได้ จะลองเรื่องของเป๋งเนี่ย เป๋งเนี่ยเหรอ แต่ก็หาปิ้งแล้วไปแล้วเนาะ สุขภาพสมบูรณ์แข็งแรงเด้อ สาธุ หลวงพ่อมีวันตี้ 22 เนาะ เปิ้นวันตี้ 22 อ่ะ 22 คือรายการนะกะ โทรหากั๋นนี่เหรอ อ๋อ ดีกะ อันเรื่องฝากของไว้ว่ะ รถไปจุดเนี่ย นำบ่อกะ ตี้อันท่านพระครูว่าน่ะ ภูคาเหนือเนาะ ภูคาใต้อะ ในข่าวในคลิปเนาะ ยินดีปี้หนานเน่อ ครับผม สาธุ บุญฮักษา ไปกะ ก็ไปเมืองฝางกะ เจริญปอน เจ้าตุงงามใจวัด โอ้ แม่อุ้ยอินเนาะ เจ้า แม่อุ้ยอิน แม่ สาบ อยู่ฟังอยู่นะเจ้า ดีกะ แม่สาบสะเมิงเนาะ เจ้า เจ้า ฮ้อนเนาะ เมื่อวานฮ้อนขนาด โอ้ ฮ้อนเหมือนกั๋นหมดแหละเนาะ อากาศ เจ้าขึ้นหนาวอะ เจ้า ว่าเจ้าเนี่ยหนาวอยู่ ถ้าบ่ายโมงไปเนี่ย ฟ้าจึงหนาว แต่ว่าจึงฮ้อนแต่ละ ดีละ ดีละ ขอบคุณ เจ้า อุ้ยอินเน่อ เจ้า ไหว้สา ไหว้สาเจ้า สาธุ บุญฮักษา เอ้า เข้ามาแหมได้อยู่ 0899556506 นะ มาเช็คคลื่นเช็คสาย แต่ว่าจะแจ้งผลก๋านฮับฟังอย่างอี้ก็ได้เนาะ ตังแม่แจ่มนี่ก็ฟังกั๋นอยู่ก้า ไปลืมเนาะ 29 มีนาเนาะ เปิ้นจะมีงานนะ งานหยังตุ๊ งานยกยอดฉัตรปู๊น วัดอันเหล่าปัตตาน เจริญปอน เจ้าตุ๊ลุง เมินน่ะบ่ได้โทรหาตุ๊ลุง สายบ่ว่าง อ๋อ อันนี้ป่าลาน บ.บ. เนาะ เจ้า เมินน่ะว่าเจ้าก็ฟัง แต่มันบ่ตันเปิ้นตุ๊ลุง โดย ตุ๊ลุงอย่าว่ามันลุกเจ๊าหา มันเป๋น แล้วมันหลับปะกั้งจ่มบุ้มๆ หั่นเนาะ ชัดเจนเลยเนาะ เจ้า ชัดเจน เดี๋ยว ชัดเจนเจ้า ให้ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ขอบคุณหลายๆ เน่อ เจ้า สาธุ สาธุ อันนี้ปู๊น ป่าลานปู๊นเน่อนี่นะ ไปตางบ้านนั้น ปี้ติ๋มเขา ตางปี้สมพรเขาปู๊น ป่าเหมิด ป่าลาน พดมาตางป่าห่านี่ก็อันป้อมะลิเขาฟังอยู่ก่อ ป้อมะลิแล้วก็แม่โลยเขานี่ เปิ้นอันเป๋นเครือญาติปี้น้องกั๋น แม่เจียมจิตเขาก็เนี่ย อันเมืองจีใหม่ก็ เจริญปอน ไหว้สาธุนะ นะครับมา นะครับ อัน เมื่อนั้นได้โทรมา นั่นก็บ่เป๋นหยังก็สบายกั๋นดีเนาะ เจ้า เจ้า สบายดี ดี สบายเหมือนกั๋นเนาะ บุญอยู่ดีมีสุขอะ อากาศแล้วบุญหนาวอีกอะ หน้าก็ เมื่อวานก็ฮ้อนนะ เมื่อวาน เมื่อเจ๊าก็หนาวฮ้อน จะเหมือนกั๋นอะ ต๋อนนี้อะ เมื่อวานนี่ฮ้อน แล้วก็เมื่อเจ๊านี่เย็นวันนี้ มันบนดอยอะ มนกะ อากาศอะ อากาศดีเลยเนี่ย โอ้ ดีแล้ว สบายดีก็ดีกั๋นแล้วเนาะ เจ้า เจ้า ก็ถามหาข่าวคราวอยู่ ขอบคุณเน่อ แม่อันนาเน่อ บุญฮักษาเน่อ เจ้า สาธุ อันนี้อยู่อันห้างต่ำปู๊นนั่นน่ะ หน้านุงสูงซองตุ๊ลุง หน้าคำ หน้าตูม หน้าพัน ป้อเลี้ยงโลดเขาเนี่ย หน้าถิ่น หน้าหอมไก๋เขา หน้าถมเขา หลายอยู่ แล้วป้อเลี้ยงนาลงเขานี่ นั้นพัดเขาไงเนาะ มันแม่ผัน สุภาไหวเขาฟังกั๋นอยู่กะ ปี้น้องตังปู๊น ก็จะอันนี้ก็มีแม่จัน แม่จันสมเน่อ หลังกาดแม่สาว ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ แม่นางอวน ร่องก่องข้าว สันก๋ำแปง หลวงพ่อกฤษ พุทธอุทยานปางโม่ แม่ฟองคำ ติ๊บแก้ว ป่าไผ่บ่อทอง แม่ศรีทร หนองบัวไชยปราการนะ แม่จันทร์ศรี สุขาแจ้ง โฮลิ้นฝาง ปคน เน่อ ปูคาเหนือ แม่อุ้ยอิน แม่สาบสะเมิง แล้วก็แม่บัวบุญจากป่าลานเน่อ ป่าลานสันทรายเนาะ น้าคำจากห้างต่ำ แม่อาย ได้อยู่ 11 สายเนาะ ก็ขอขอบคุณกู้เสียงกู้สายเน่อ ตุ๊ลุงบริหารเวลามาก็ปอสมควรเวลา ก็จะได้นำรายการจากลาศรัทธาไปก่อนเน่อ ปะกั๋นใหม่วันจันทร์หน้าเน่อ ผู้ก็มาฟังรายการของสามเณรเอาลักษณ์ปัญโญนันท์ เวลาเดียวกั๋นนี่เน่อ ธรรมะของชุมชนเพื่อชุมชนนะ ก็ฟังรายการเปิ้นต่อไป โชคดีมีชัยเหมือนกั๋นกู้ก้อกู้คนเน่อ อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง